할렐루야. 우리 한번 옆에 분들 새해 인사 한번 하시죠. 새해 복 많이 이제 그만 받으시고 이제 주십시오. 새해 복 많이 주십시오. 이렇게 한번 더 하시죠. 저보다 더 축복을 많이 받으시기를 바랍니다. 여러분 뭐 복 비는 데에 불만 있으세요? 여러분 복을 많이 빌어 주십시오. 그 복이 여러분 그 사람에게 합당하면 그 사람에게 머물지만 그렇지 않으면 여러분들에게 돌아올 줄 믿고 여러분 많이 축복하시는 그런 2020년 한 해 되시기를 주의 이름으로 축복합니다. 제가 영상을 하나 보여줄까 하다가 한번 제가 직접 한번 해보려고 하는데 잘 될란가 모르겠어요. 우리 어르신들은 아마 다 아실 텐데 우리 학생들은 아마 잘 모르는 그 광고가 하나 있습니다. 제가 원래 이제 소품을 준비해야 되는데 이걸로 소품을 대신하죠. 영상이라고 생각하고 들으시면 좋겠습니다. 비웃지 마시고 비웃으면 건강에 안 좋습니다. 자, 이게 이제 소리가 원래 나야 돼요. 삭삭삭. 이 소리가 아닙니다. 그래서 좀 연식이 있으신 분들은 다 알아들으시네요. 그리고 또 뭐 슥슥슥 이 소리도 아닙니다. 뭐 약간 코맹맹이 소리. 여러분 아시겠어요? 우리 학생들 무슨 광고예요? 우리 학생들은 모르죠. 이 광고가 이제 예전에 용각산. 깜짝 놀라시는데 연식이 되신 분들은 좀 아시는 광고. 그래서 뭐 광고가 이렇게 되죠. 그 다음 마지막에 이제 이렇게 막 흔드는데 아무 소리도 안 나요. 그러면서 하는 말이 뭐냐면 용각산은 소리가 나지 않습니다. 이렇게 됩니다. 그리고 제 맨 마지막 멘트 기억하시는지 모르겠는데 맨 마지막 멘트에 제가 빵 터졌습니다. 21분에 480원. 용각산 21분에 480원 하던 시절의 광고. 저도 저희 할머님 계실 때 용각산 많이 훔쳐서 먹었었어요. 할머님이 기침을 많이 하셨는데 이렇게 꼭 그렇게 뭐 하얀 가루를 떠 드시더라고요. 저도 이제 어릴 때 이제 호기심에 이렇게 같이 한 숟갈씩 듬뿍듬뿍 먹었던 기억이 납니다. 제가 이제 용각산은 소리가 나지 않는다 하는 그 참 멘트가 참 그 광고죠, 광고. 광고가 참 제 귀에, 어릴 적 제 귀에 이렇게 남아있는데, 그래서 오늘 2020년도에 여러분 어떤 소리를 우리가 들어야 되는가? 용각산 소리 말고 우리는 어떤 소리를 우리 공동체가 하나님 앞에서 들어야 할까? 그래서 오늘 설교의 제목이 뭐죠? 어떤 소리를 들으시겠습니까? 한번 따라해 주시죠. 어떤 소리를 들으시겠습니까? 살다 보면 수많은 여러분 소리를 듣게 되지요. 근데 그 소리를 우리가 다 듣기 시작하면 아마 이 정신병 걸릴 확률이 높습니다. 그래서 여러분 우리가 들을 소리는 듣고 또 버릴 소리는 버리셔야 됩니다. 그래서 우리가 2020년도에 또 오늘 이렇게 영시 예배, 송구 영신 예배 주무셔야 될 이 시간에 졸린데 지금 와서 우리가 하나님의 말씀을 듣는 거 아니겠습니까? 그래서 오늘 본문을 통해서 여러분 우리가 하나님의 음성을 듣기를 주의 이름으로 축원합니다. 여러분 이스라엘의 제1대 왕이 누구였습니까? 사울입니다. 사울은 여러분 이스라엘의 초대 왕으로 기름 부음을 받았습니다. 여러분 초대 왕으로 기름 부음 받을 때 여러분 사울의 모습을 한번 화면을 통해서 한번 띄워주시면 15장 17절인데요. 같이 한번 읽죠. 시작. 사무엘이 이르되 왕이 스스로 작게 여길 그때에 이스라엘 지파의 머리가 되지 아니하셨나이까. 여러분 참 사울이 왕이 되기 전에 어떻게 여겼다고요? 스스로 작게 여길 때. 참 우리 마음을 작게 가지고 내가 참 하나님 앞에 참 아무것도 아닙니다 하는 그 마음을 가지고 살면
여러분, 누가 우리를 높이십니까? 하나님이 높으십니다. 그래서 여러분, 성경에도 보면 교만한 자를 하나님이 물리치시지만 겸손한 자를 하나님이 받으시는 것입니다. 여러분, 2020년 한 해 우리의 마음을 작게 하나님 앞에 겸손하게 먹으시기를 축복하고 이렇게 축복해 주시면 좋겠습니다. 마음을 작게 드십시오. 밥은 많이 드시고 여러분, 마음은 작게 먹는 게 좋습니다. 하나님 앞에, 하나님, 제가 아무것도 아닙니다. 여러분, 늘 그 고백이 여러분, 우리 십자가 앞에 늘 있어야 합니다. 그래서 우리 주님 십자가 앞에 늘 엎드리실 때마다 하나님, 저 같은 죄인 살리신 것을 감사합니다. 제가 무엇이간데 이 은혜를 주셨습니까? 여러분, 사울 왕은 왕이 되기 전에 참 마음이 어땠습니까? 작았습니다. 그래서 왕으로 여러분, 기름 부음 받으려고 할 때 어디 숨었다고요? 진보다리 그 사이에 숨었어요. 나 같은 사람이 무슨, 참 그 마음이 작았을 때 하나님도 기뻐하셨고 많은 사람도 사울이 왕 되는 것을 기뻐했어요. 여러분, 이처럼 사울은 그 시작이 참 좋았어요. 스스로 작게 여기고 자신을 겸손하게 그렇게 시작을 했어요. 하나님에 대한 두려움, 하나님에 대한 경외감, 내가 하나님 앞에 있습니다, 하나님이 나를 세우셨습니다 하는 그런 마음으로 시작을 했습니다. 그런데 여러분, 시간이 지나면서 사울은 그 마음을 어떻게 했는가? 여러분, 인생의 대부분의 문제가 이 마음이 자꾸 바뀌는다는데 문제가 있잖아요. 우리 부부관계도 그렇지 않아요? 자꾸 이렇게 시간이 지날수록 신혼 때의 마음 같진 않겠지만 그래도 그 마음을 유지하려고 애쓰는 부부는 어때요? 그래도 괜찮습니다. 근데 시간이 지나면서 마음이 계속 바뀌게 되면 여러분, 참 부부 생활하기가 어렵죠. 여러분, 학생들도 마찬가지 아니에요? 학기 초 마음과 또 학기 말 마음이 또 다르고, 고등학교 1학년 때 마음과 고등학교 3학년 때 마음이 또 다르고, 마음을 참 똑같이 먹는다는 게 어렵습니다. 오늘 사울왕도 여러분, 시작이 작은 마음, 겸손한 마음, 이걸로 시작했는데 시간이 지나면서 어떻습니까? 한번 그것을 보려고 하는데, 자, 오늘 본문 15장 1절로 되돌아가 보시죠. 자, 15장 1절 한번 같이 읽어보겠습니다. 시작. 사무엘이 사울에게 이르되 여호와께서 나를 보내어 왕에게 기름을 부어 그의 백성 이스라엘 위에 왕으로 삼으셨은즉 이제 왕은 여호와의 말씀을 들으소서. 여기 보면 선지 사무엘이 사울 왕에게 하나님의 명령 한 가지를 전달해 줍니다. 이제 왕은 하나님의 말씀, 하나님의 명령을 들으십시오. 이때 이 사무엘상 15장은 사울이 왕이 된 지 몇 년째쯤 됐을까요? 뭐 계산 안 해보셨겠지만 제가 다 해왔습니다. 계산해 보니까 20년쯤 됐을 때입니다. 사울이 왕이 되고 몇 년이 됐어요? 20년. 여러분, 상당히 오랜 기간 왕으로 지금 재위하고 있는 거예요. 여러분, 20년 전에 사울 왕의 모습과 이제 20년이 지난 사울 왕의 모습은 어떨까? 우리가 한번 비교를 해보죠. 우리 하나님의 명령을 먼저 보죠. 2절을 한번 볼까요? 자, 2절. 만군의 여호와께서 이같이 말씀하시기를 아말렉이 이스라엘에게 행한 일, 곧 애굽에서 나올 때에 길에서 대적한 일을 일로 내가 그들을 벌하겠다. 여러분, 이 사건이 이제 출애굽기 사건입니다. 아주 오래된 사건이죠. 하나님이 이제 사울 왕에게 미션을 하나 줍니다. 사울아, 아말렉 알지? 너희 조상, 우리 민족들이 이게 나올 때, 이 애굽에서 나올 때 얼마나 괴롭혔더냐, 얼마나 비열했더냐. 연약한 자들, 약한 유부녀들 뒤에서 약탈하고 몰래 가서 괴롭히고, 그 엄청난 이스라엘을 대적했던 그 민족 알지? 그 민족 가서 내가 너를 통해 벌하고 싶다. 그래서 여러분 3절 보시죠. 하나님이
좀 잔인하긴 한데 아주 철저한 진멸을 명하시죠. 자, 한번 3절 같이 읽어봅니다. 시작. 지금 가서 아말렉을 쳐서 그들의 모든 소유를 남기지 말고 진멸하되 남녀와 소아와 젖먹이는 아이와 우양과 낙타와 나귀를 죽이라 하셨느니라. 야, 여러분 내용을 하나 보세요. 모든 소유, 남녀, 그 다음에 아이, 젖먹는 아이까지, 그리고 그들의 뭐까지요? 우양, 낙타, 나귀까지. 완전히 사람에서부터 뭐예요? 가축에 이르기까지 모든 소유를 철저하게 죽여라. 그러니까 뭔가 하나님이 대단히 큰 각오를 하시고 아말렉을 상대하고 있다. 그래서 여러분 나중에 기회가 되면 이 아말렉과의 전쟁의 영적인 의미를 또 살피기로 하고요. 오늘은 그 시간은 아니니까. 어쨌든 이 3절에 이 하나님의 명령을 이제 사울이 준행을 해야 되겠죠. 우리 사울이 그래서 군대를 소집을 해서 아말렉 성 근처 골짜기에 복병을 시킵니다. 여기서 말하는 이제 성경에서 말하는, 여러분 성경을 읽을 때 골짜기라고 할 때 우리 개념하고는 좀 다르다. 여러분 우리나라는 골짜기 그러면 어떻습니까? 느낌이 굉장히 협소하고 이렇죠. 대부분 우리나라 산은 이 V자 형태로 되어 있어서 산과 산이 서로 이렇게 가까이 있습니다. 그래서 그 사이를 골짜기라고 하잖아요. 근데 여러분 이스라엘 땅의 골짜기의 개념은 우리나라처럼 똑같지만 산과 산 사이에 그 땅을 골짜기라고 합니다. 그래서 어떤 골짜기는 이쪽에서 이쪽까지 10km짜리도 있어요. 그러니까 뭐 골짜기라고 하긴 그렇고 무슨 평야 같죠. 그래서 여러분 성경을 읽다 보면 골짜기에서 전쟁하는 거 많이 나오죠. 근데 그 골짜기에서 막 전차를 타고 막 마차를 끌고 가는, 우리나라의 골짜기를 생각하면 이 전차, 마차 이 다닐 수가 없는데 성경은 그 골짜기의 개념이 산과 산 사이의 넓은 땅을 말합니다. 그래서 여기 보면 어쨌든 이 이스라엘 백성이 골짜기에다가 복병을 합니다. 그리고 이제 어떻게 하냐면 우리 7절과 8절로 우리 넘어가 보죠. 자, 7절 한번 보시죠. 사울이 하윌라에서부터 애굽 앞 술에 이르기까지 자, 아말렉 사람을 치고, 8절도 한번 보시죠. 아말렉 사람 왕 아각을 사로잡고 칼날로 그의 모든 백성을 진멸하였으되. 자, 7절과 8절을 보니까 사울 왕이 어떻게 합니까? 하나님의 명령에 순종을 하네요. 그 처음 마음과 지금 마음이 어떻습니까? 똑같습니다. 하나님 말씀이라고 하면 참 겸손한 마음으로 순종을 하네요. 그런데 여러분 이어지는 9절을 한번 보시죠. 9절. 자, 사울과 백성이 아각과 그의 양과 소의 가장 좋은 것 또는 기름진 것과 어린 양과 모든 좋은 것을 남기고 진멸하기를 즐겨 아니하고. 그 다음 보세요. 가치 없고 하찮은 것은 진멸하니라. 여러분 앞에 7절과 8절은 모든 백성을 진멸했다 이렇게 나오는데 이어지는 9절을 보니까 뭐를 남겨요? 아각 왕을 남기고 그 다음에요. 그 가축 중에 좋은 거, 아주 토실토실하고 실한 것들은 다 살려둡니다. 뭐만 죽여요? 가치 없고 하찮은 것만 진멸합니다. 여러분 이 9절만 없었어도 사울은 참 완벽했는데 여러분 왜 9절을 기록했는가? 여러분 우리 3절하고 9절을 함께 우리 화면을 통해서 한번 비교해 볼까요? 3절을 보시죠. 여기 보시면 여러분 하나님이 아말렉을 쳐서 모든 소유를 남기지 말라 했잖아요. 거기에는 뭐도 들어가 있습니까? 사람과 그 다음에 짐승까지 다 포함을 하고 있었습니다. 그러니까 3절의 명령은 이게 하나님의 명령이고요. 그 다음 9절은 사울과 그 백성이 그 명령을 어떻게 준행하냐면 선별적으로 준행을 합니다. 그러니까 자신이 보기에 이거는 남기자 하는 건 남기고
요건 죽이자 하는 건 죽이네요. 그러니까 철저한 진멸을 명령하셨는데 왜 이렇게 선택적으로 했는가? 여러분, 이게 이제 우리가 풀어야 될 오늘 밤 숙제입니다. 여러분, 여러 가지 이제 생각해 봐야 되는데, 먼저 사울 왕의 변명을 한번 좀 들어보죠. 자, 15절을 한번 볼까요? 15절. 이제 사무엘이 이제 이 귀에 무슨 우양의 소리가 막 들리니까 사울 왕에게 이게 무슨 소리입니까? 이렇게 질문을 합니다. 자, 15절. 사울이 이르되 그것은 무리가 아말렉 사람에게서 끌어온 것인데 백성이 당신의 하나님 여호와께 제사하려 하여 양들 소들 중에 가장 좋은 것을 남김이요 그 외의 것은 우리가 진멸하였나이다. 여기 보면 이 모든 양과 소들 중에 가장 좋은 것을 누가 남겼다고 사울 왕이 변명합니까? 여기 보시면 무리가 그리고 백성이, 그러니까 무리하고 백성이니까 자기를 따르는 백성이 남겼다는 거예요. 그 말에는 무슨 뜻이 있어요? 나는 그러고 싶지 않았는데 백성들이 그러자고 해서 지금 남겼습니다. 그리고 자기들이 잡아먹으려고 남긴 것도 아니고 뭐 하려고요? 당신의 하나님 여호와께 제사하려고 남겼습니다. 명분도 좋아요. 제사하려고 남겼고, 그리고 자기가 하지 않고 백성이 했다고. 한번 또 보죠. 우리 21절도 볼까요? 한 번만 그렇게 얘기한 게 아니라 우리 21절. 자, 다만 백성이 마땅히 멸할 것 중에서 가장 좋은 것으로 길갈에서 당신의 하나님 여호와께 제사하려고 양과 소를 끌어왔나이다. 여기도 보면 누가 끌어왔다고요? 백성이 끌어왔다고. 뭐 하려고요? 제사하려고. 지금 15절과 21절이 사실 똑같습니다. 여러분, 지금 사울 왕이 무슨 핑계 대고 있어요? 백성들 핑계 대고 있고, 또 무슨 핑계 대고 있습니까? 제사 핑계 대고 있어요. 여러분, 사울이 지금 누구를 속이려고 하고 있습니까? 하나님을 속이려고 하고 있습니다. 여러분, 선지자 사무엘이 여러분 이 사울의 이 말에 속아 넘어가겠습니까? 그렇구나. 그런 의도가 있었군요. 제가 잘 몰랐습니다. 여러분, 사무엘 선지자가 그랬겠습니까? 여러분, 사무엘 선지자가 여러분 사울 왕의 이 거짓 속셈을 다 알죠. 그래서 22절을 볼까요? 22절. 여러분 잘 아는 말씀이죠. 같이 한번 읽어보죠. 시작. 사무엘이 이르되 여호와께서 번제와 다른 제사를 그의 목소리를 청종하는 것을 좋아하심과 같이 좋아하시겠나이까? 순종이 제사보다 듣는 것이 수양의 기름보다 낫습니다. 이걸 낫지 않습니까? 이렇게 얘기해도 되고요. 그러면서 무시무시한 말씀 23절. 이는 거역하는 것은 점치는 죄와 같고 완고한 것은 사신 우상에게 절하는 죄와 같음이라. 왕이 여호와의 말씀을 버렸으므로 여호와께서도 왕을 버리셨습니다. 그래서 왕이 되지 못하게 하셨나이다. 참 사무엘이 사울 왕의 그 말 같지도 않은 변명을 듣고 여러분 깜빡 속아 넘어가 그럴 줄 알았나? 사울 왕이 사무엘을 바보로 알았나요? 왜 이런 거짓말을 했을까? 사무엘이 눈치 못 채고 그냥 지나갈 줄로 생각을 했을까? 여러분, 사울의 마음이 어떤 거예요? 영적으로 너무 무뎌져 있는 거예요. 감히 선지자를 속이려고, 그것은 곧 하나님을 속이려고 하는 것과 똑같은 것입니다.
여러분, 이 사울 왕은 이 사건 하나로 폐위가 됩니다. 무섭죠. 물론 하나님이 20년 동안 더 살려두세요. 나중에 길보아 전투라는 곳에서 죽게 되잖아요. 20년을 더 살려두세요. 여러분, 사울 왕의 남은 20년 여생이 어떤 삶이었습니까? 귀신과 악귀에 시달리는 삶이었어요. 거의 다윗 하나 죽이려고, 벼룩 하나 잡으려고 초가삼간 태우는 격으로 다윗이라고 하는 그 후임 아닙니까? 그 후임 하나 잡으려고 여러분 자신의 모든 힘을 다 어떻게 해요? 다 사용합니다. 엄청난 하나님 앞에서의 실수를 계속합니다. 여러분, 왜 사울이 그러면 하나님의 말씀에 순종하지 않았는가? 또 근본적인 이유가 두 가지가 있어요. 우리는 그 두 가지를 오늘 결론으로 생각해보고 오늘 마무리를 하려고 합니다. 첫 번째, 우리 15장 24절을 보시죠. 여러분, 사무엘의 이 준엄한 책망 앞에 사울이 뭐라고 합니까? 24절, 사울이 사무엘에게 이르되 내가 범죄하였나이다. 그럼 진작에 얘기해야지. 이제 늦었습니다. 내가 범죄하였나이다. 내가 여호와의 명령과 당신의 말씀을 어긴 것은, 그 다음 보시죠. 내가 누구를 두려워하여? 백성을 두려워하여 그들의 말을 청종하였나이다. 여러분, 사울은 이스라엘의 왕으로, 통치자로 마땅히 누구를 두려워하고 누구의 목소리를 청종했어야 했습니까? 당연히 하나님이고 당연히 자신을 왕으로 세우신 그 하나님의 말에 청종했어야 했지요. 그런데 20년이 지난 지금 사울은 하나님보다 누구를 더 두려워하고 있습니까? 백성을 더 두려워하여 그들의 말을 내가 청종했습니다. 아마도 백성들이 사울 왕에게 와서 얘기했을 겁니다. 왕이여, 이 짐승들 보십시오. 이 가축들을 보시라고요. 우리가 이놈들을 키우려 그러면 얼마나 많이 돈이 들고 시간이 듭니까? 이렇게 좋은 것들 우리가 어찌 죽이겠습니까? 사람이야 반역하고 또 배역할 수 있으니 우리가 죽인다 쳐도, 여러분, 짐승은 말 못하는 것인데 또 우리가 이것을 가져다가 우리 하나님 앞에 예배합시다. 어차피 예배할 때 짐승 필요하지 않습니까? 아마 이 사울 왕을 설득했겠죠. 여러분, 아무리 백성들이 설득을 했어도 여러분, 아까 3절에 보신 것처럼 하나님의 명령은 무엇이었습니까? 다 죽이라는 것이었어요. 너무너무 아깝지만 하나님이 그거 아까운 줄 몰라서 다 죽이라고 했겠습니까? 여러분, 아말렉 족속에 대한 영적인 의미가 있기 때문에 여러분 죽이라고 한 것이죠. 여러분, 사울은 하나님의 그 말씀을 들었어야 합니다. 그런데 여러분, 하나님을 두려워하지 않고 백성을 두려워합니다. 여러분, 모든 지도자들의 여러분 1차적 두려움은 누군가요? 예, 백성입니다. 백성. 여러분, 정치인들 여러분 백성이 뽑잖아요. 표를 얻어야 되잖아요. 뭐 한번 정치인 되면 여러분 죽을 때까지 금배지 다나요? 그렇지 않지 않습니까? 그래서 여러분 백성들의 비율을 잘 맞추려고 그렇게 하지 않습니까? 여러분, 사울 왕도 착각한 것이죠. 하나님이 자신을 왕으로 세워줬는데 시간이 점점점 지날수록 하나님이 아니라 사람을 두려워하기 시작한 거예요. 그들의 목소리에 사울이 흔들리기 시작한 것입니다. 여러분, 이것이 사울이 첫 번째 하나님의 말씀에 순종하지 않은 첫 번째 이유입니다. 하나님보다 백성의 소리를 더 두려워하여 그들의 소리를 들은 것. 그게 진짜 사울의 첫 번째 문제였습니다. 이제 마지막 두 번째 문제는 우리 25절을 한번 보시죠. 25절 같이 한번 읽어볼까요? 시작. 청하오니 지금 내 죄를 사하고 나와 함께 돌아가서 나로 하여금 여호와께 경배하게 하소서. 여러분,
언뜻 보기에는 굉장히 영적인 말이고 굉장히 좋게 들리죠. 왜요? 내 죄를 용서해 주십시오. 내가 잘못했습니다. 누이치고 회개하는 것 같지요. 그러나 여러분, 그 뒤에 또 있어요. 나와 함께 돌아가서 나로 하여금 뭐 하게 해달라 그래요? 여호와께 경배, 예배, 신앙생활, 마치 굉장히 좋은 거를 요구하고 있어요. 여러분, 선지자로서 여러분, 아니 예배하겠다는데, 죄 용서해 달라는데 해줘야 돼요? 안 해줘야 돼요? 해줘야죠. 뭐 다른 것도 아니고 잘못했다는 사람, 그리고 하나님 앞에 경배하겠다는데. 그런데 여러분, 가운데 보시면 누구와 함께 가달라는 거예요? 자기랑 가달라는 거예요. 자기랑, 사울 자기랑 지금 누구랑 같이 가자는 거예요? 사무엘과. 그 이유가 있어요. 그 이유가 우리 30절에 나옵니다. 사울이 똑같은 얘기를 또 합니다. 자, 사울이 이르되 내가 범죄하였을지라도, 자, 이제 청합니다. 한 가지 부탁이 있습니다. 자, 내 백성의 장로들 앞과 이스라엘 앞에서 어떻게 해요? 나를 높이사 나와 함께 돌아가서 내가 당신의 하나님 여호와께 경배하게 하소서. 여러분, 지금 이 25절과 30절은 23절 왕이 하나님의 말씀을 버렸으므로 여호와께서도 왕을 버려 왕이 되지 못하게 하셨나이다 하는 그 폐위에 대한 선언이 있고 나서 내 죄를 사하시고 내가 범죄하였을지라도 나와 함께 돌아가서 제사를 지냅시다. 근데 그 목적이 뭐예요? 나를 높여달라는 거예요. 누구 앞에서? 제사장들과 장로들과 이스라엘 사람들 앞에서 내 체면 좀 세워달라는 거예요. 여러분, 지금 사울은 폐위가 됐어요. 그런데 지금 폐위가 된 그 상황에서도 누구 생각하는 거예요? 자기 자신밖에 없는 거예요. 내 체면, 사무엘, 당신이 같이 가줘야 내 체면이 씁니다. 전쟁도 이겼고 지금 당신 앞에 책망소리 내가 잘못했으니까 그건 됐고 내가 잘못한 거 시인합니다. 이제 나를 높이려고 여러분 나랑 같이 가서 예배 드리십시다. 지금 사무엘 선지자를 뭘로 사용하는 것입니까? 자기 자신을 위한 도구로 사용하고 있는 거예요. 아직도 깨닫지 못하는 이 사울의 모습, 철저히 자기중심적 신앙, 여러분 참 무서운 발언 아닙니까? 여러분, 사울은 여러분 그 전에도 이미 사무엘이 도착하기 전에 아말렉을 진멸한 그 전쟁 승리를 기념해서 자기를 위한 기념비까지 세워놨었습니다. 우리 12절 한번 보실까요? 사무엘상 15장 12절. 자, 중간부터 보시면 사울이 갈멜에 이르러 자기를 위하여 뭐를 세워요? 기념비를 세워놔요. 여러분, 이미 사무엘이 오기도 전에 자기가 이긴 것에 대해서 자기를 위한 기념비, 공적비를 세워놓고 나 이런 사람이요, 내가 이런 일을 한 사람이요 라고 하는 것을 철저하게 드러냅니다. 여러분, 그 사람의 말이 그 사람의 됨됨이를 드러냅니다. 여러분, 그 사람이 주로 하는 말이 어떤 말인지를 잘 들어보십시오. 늘 자기중심적인 말을 하고 자기가 어떤 일을 했느냐 이걸 늘 내세우는 사람이 있어요. 여러분, 신앙으로 아무리 포장했다 할지라도 여러분 그 말은 믿으시면 안 돼요. 여러분, 사울은 철저히 자기를 위한 사람이었어요. 심지어 사무엘 선지자도 그렇게 이용을 했고, 심지어 누구까지 그렇게 이용합니까? 하나님까지 그렇게 이용을 합니다. 여러분, 2020년 새해가 밝았습니다. 여러분, 우리 2019년도에도 여러분 수많은 소리를 들으셨지요. 여러분, 2020년도도 여러분 수많은 소리를 듣게 될 것입니다. 오늘 사울 왕처럼 백성의 두려운 소리, 당신 내 말 안 들으면 당신 왕이 안 되게 할 수 있어요 라는
그런 협박의 소리, 또 내 안에서 나를 높이고자 하는 소리, 기념비를 세울까? 나를 위하여 선지자를 이용을 해서 제사를 드림으로 장로들과 백성들 앞에서 아직 우리 왕이 사무엘과 친하구나, 사무엘이 아직 우리 왕을 인정하고 있구나. 여러분, 옆에 내가 누군가 힘이 될 만한 사람을 세워놓으면 어떻습니까? 든든하게 생각하는 게 우리 마음 아닙니까? 여러분, 그런 우리 욕망의 소리, 또 여러 사람이 이렇게 해라 저렇게 해라 하는 소리, 또 동시에 우리가 하나님의 소리. 여러분, 우리는 어떤 소리를 들어야 하는가? 2020년도에 여러분 틀림없이 여러분 수많은 소리를 또 우리가 원튼 원치 않든 듣게 됩니다. 여러분, 그때마다 여러분 우리는 말씀과 기도를 통해 여러분 내 말에 청종하라 하는 하나님의 소리, 또 우리를 위해 죽으신 예수 그리스도의 그 십자가의 망치 소리, 또한 우리를 위해 기도하시고 계시는 그 성령님의 탄식의 소리를 여러분 우리가 마땅히 들으셔야 합니다. 여러분, 그 소리 여러분 듣지 않으면 우리의 작은 마음이 점점 커지게 되고, 그 마음이 걷잡을 수 없이 커지게 되면 여러분 하나님도 우리가 이용하게 되는 것입니다. 여러분, 2020년 새해 우리 안에 모든 욕망의 소리, 이기적인 소리, 하나님의 뜻을 거스리려고 하는 그 소리를 거부하시고 오직 예수의 소리, 우리 하나님의 소리, 성령님의 그 소리 들으시고 날마다 십자가 앞에 우리의 욕망을 십자가에 못 박으시고, 우리의 정욕을 십자가에 못 박으시고, 우리의 교만을 십자가에 못 박으시고, 다시 한번 주 앞에 주님, 제게 말씀해 주십시오. 제가 주의 음성 듣고 다시 한번 바른 분별을 하기 원하고, 다시 한번 바른 순종을 하기 원하나이다. 다시 한번 그 음성 듣고 2020년 연말에 다시 우리가 송구 영신 예배 때 만났을 때 하나님 감사합니다. 많은 소리 있었지만, 때로는 넘어지기도 했지만, 그래도 다시 오뚜기처럼 일어나 하나님의 소리 붙들려고 했나이다. 주님, 오직 주님만 영광 받으시고 나를 위한 기념비가 아니라 당신을 위한 찬양의 기념비가 넘치기를 주의 이름으로 축원합니다. 하나님 아버지, 우리 사랑하는 동부의 모든 가족들, 수많은 소리 가운데 오직 성령의 소리를 분별해낼 수 있도록 도와 주시옵소서. 십자가에 피 흘리신 예수 그리스도의 그 피 묻은 탄식의 소리를 다시 한번 듣게 하시고, 교만한 마음 내려놓게 하시고, 나를 높이려는 마음 내려놓게 하여 주시옵소서. 하나님 아버지, 우리 가운데 욕망의 소리가 많습니다. 우리를 높이려고 하는 소리가 많고, 백성들을 두려워하는 그 소리에 굴복하려는 마음도 많사오니, 아버지 하나님, 우리의 연약함을 불쌍히 여기셔서 다시 한번 주의 음성 듣고 2020년 달려가게 하여 주시옵소서. 사탄의 모든 소리 가운데 오직 성령 하나님의 그 음성을 듣고 따라갈 때에 주님, 2020년 끝자락에 다시 한번 우리가 승리의 기념비를 주 앞에 올려드리게 하여 주시옵소서. 우리 사랑하는 동부교회 모든 가정마다 하나님의 소리가 넘쳐나게 하여 주시옵소서. 기도와 말씀으로 주의 음성을 듣게 하여 주시옵소서. 하나님, 주의 음성 듣고 달려가 다시 한번 아버지께서 기뻐하시는 우리의 삶이 될 수 있도록 2020년도 한 해 우리와 함께하여 주시옵소서. 어린 자녀에서부터 우리 모든 어르신에 이르기까지 하나님의 음성 듣게 하여
주시옵소서. 하나님의 음성에 철저히 순종하는 우리 모든 성도들 가정과 교회가 되게 하여 주시옵소서. 생업에 복을 주시고 하는 일에 복을 주셔서 특별히 하나님의 말씀에 순종하는 가정에 하나님이 어떻게 복을 주시는가 우리의 두 눈으로 똑똑히 보게 하여 주시옵소서. 들어와도 복을 받게 하게 하시며 나가도 복을 받게 하여 주옵시고 우리의 모든 소떼와 양떼의 복을 주시며 우리의 모든 삶의 터전에 하나님의 축복이 넘치게 하여 주시옵소서. 이른 비와 늦은 비를 허락하시고 아버지 하나님, 주님이 주시는 것으로만 살게 하여 주시옵소서. 그래서 아버지 하나님, 세상의 모든 욕망 가운데 다시 한번 하나님이 인정하시는 우리 모두가 되게 하여 주옵소서. 2020년 우리 동부의 모든 가족들에게 건강을 주시되 급하게 병원에 달려갈 일 없게 하시며 아버지 하나님, 큰 어려움 당하지 않도록 주께서 머리끝부터 발끝까지 보호하여 주시옵소서. 해외군에 여러 모양으로 출타해 있는 우리 사랑하는 모든 자녀들과 가족들, 부모님들 위에 하나님께서 정말 능력의 손을 덧입혀 주셔서 장중에 붙들어 주시고 생명사계로 붙잡아 주시옵소서. 오가는 모든 소식들이 주 안에서 평안의 소식들이 전해지게 하시고 감사의 소식들이 전해지게 하시고 기쁨과 환희의 소식들만 전해지게 하여 주시옵소서. 하나님을 더욱 사랑하는 그런 아름다운 소식들이 전해지게 하여 주시옵소서. 감사드리며 예수님의 이름으로 기도하옵나이다. 아멘.